오늘 살 목록이 좋았어. 먼저 콩라면, 음료 2개, 또 우리 콩콩이 좋아하는 티티어모, 바구니가 다 차버렸네. 위에 바구니를 아래에 내리고 요거트, 스프, 케이크 믹스, 피자, 계산, 때리고 다음 계산, 랄라. 나는야 주스 될 거야. 문 열기. 랄라. 정리. 냉장고 문 열고 호이 하나씩. 나머지도 피자, 핫케이크, 요거트랑 스프도. 너무 열심히 했더니 더워. 맛있다. 카트 정리. 어서 몽투.
호이. 소금도 조금 넣고. 됐다. 불 끄고. 접시. 어디?